สวัสดีจ้า ช่องแม่เพชรแชนแนลจ้า มาชมสวนหมากแตงมาดามเพิ่นนะคะนี่ ขึ้นแล้วค่ะ หมากแตงเพิ่นงามขนาดท่านผู้ชม หมากแตงขาวแล้วค่ะนี่ ขึ้นเป็นแถวเลยค่ะนี่ งามงามงาม เพิ่นใส่ปุ๋ยขี้หมู ปุ๋ยขี้หมู ปุ๋ยสูตร 15 มั้งนี่ ปุ๋ยหมากบ่ ปุ๋ยหยังบ่จัก งามค่ะ เพิ่นกล้าเต็มเป็นแถวแล้วค่ะ หน้าบ้านนี่ พอดีถืกน้ำฟอกน้ำฝนก็เลยงามค่ะ ท่านผู้ชมเบิ่งนี่ คักขนาดค่ะ แต่ละต้น ว่าหันสิมาขอนำเพิ่นล่ะค่ะ เวลาตำค่ะ เพิ่นบอกว่าเพิ่นสิขายแบบบุฟเฟ่ต์ค่ะ ใผอยากได้เท่าใด 20 บาท ปิดเอาโลด เพิ่นว่า ราคาย่อมเยานะคะ หมากแตงค่ะ คักขนาด แต่ละแถว แดดก็อยากอันนั้นค่ะ อยากส่อง เพราะว่าแดดอันนั้น 7 โมงแดดออกขนาดค่ะท่านผู้ชม นี่ก็สวยงามขนาดเลยค่ะ เป็นแถว หมากแตงค่ะ หมากแตงขาวค่ะ มีเฉพาะอยู่กุสุมาลย์นะคะ หมากแตงขาวนี่นะคะ ทางกุสุมาลย์เขาชอบปลูกค่ะ หมากแตงขาวนี่ แซ่บหวานค่ะ กินนะ กับแจ่วปลาแจ่วกบ แซ่บ ตำกับแซ่บ เป็นทิวแถวงามขนาดเลยค่ะ สวนหมากแตงค่ะ สวนหมากแตงมาดามเพิ่นค่ะ มาดามเจนนะคะนี่ เพิ่นบ่อยู่ซื่อๆค่ะ เพิ่นดุเพิ่นหมั่นค่ะท่านผู้ชม ดุอีหลี อีนายมาดามนี่ ดุขนาด ขอจบคลิปสั้นแค่นี้นะคะ ขอฝากช่องแม่เพชรแชนแนลด้วยค่ะ ผิดถูกไงอย่าว่ากันนะคะ ช่องใหม่หัดทำค่ะ ขอบคุณค่ะ ฝากกดติดตามด้วยนะคะ